เขา สู้เขา เอามัน เอามัน สวัสดีครับ สบายดีพี่น้อง สวัสดีเอฟซีนายเท่ครับผม สวัสดีพี่ๆ เพื่อนๆ ชาวยูทูบทุกคนทุกท่านครับผม วันนี้ก็พาเจ้าตัวยุงนะครับ มาไถนา เป็นที่นาของคนอื่นนะครับ มารับจ้างครับพี่น้อง รับจ้างไถนาครับ วิธีการไถของทีมงานเมียบ่ย้านครับ ตัวนี้สิไถเปิดออกครับ ไถเข้าคันนาครับ สาดเข้าคันนา นะครับ สิขีดออกข้างก่อนครับ ขีดทั้งข้างก่อน โอ้ รถคือเอียงแฮงเด้อ เลิกแฮงเลยครับ น้ำแจ๋เฮาก็สิใส่ใบมีดครับพี่น้อง ใส่ใบมีดกวาดถมจักหน่อยครับ เพราะว่าบางคันเขาก็บ่ใส่ใบมีดมาครับ แล้วก็มันก็จกออกซุปีพี่น้อง มันก็เลิกลง เลิกลงครับ คันทีมงานเมียบ่ย้านไถก็สิเรียบอยู่ครับ เพราะว่ากวาดซุปีครับ ครับ นักแสดงเฮา จานคอ จานคอ เจ้าเก่าเจ้าเดิมครับ ผู้ก่อตั้งทีมงานเมียบ่ย้าน โอ้ เฟื่องหลาย เฟื่องหลายครับ ตู้ลำโพงเพิ่นนี่ ผมไปขับหัวหนูแล้วครับ จะไห้แล้วครับนี่ ไปลองขับรถเพิ่น หัวถืกลำโพงครับ โอ้ ศูนย์คัก คนโตสูงเนาะ เพิ่นโตพอดีแล้วครับ เพิ่นบ่สูงปานใด นี่ครับ แจ๋ น้ำแจ๋เฮาก็ไล่ถมครับ เพราะว่าไถปีกายนี่เขาเจ้ามาไถครับ บางเจ้าเขาก็บ่ไล่ให้พี่น้อง มันก็เกิดการจกขึ้น จกขึ้นซุปีครับ มันก็เลิกครับน้ำแจ๋นะ เฮ็ดให้น้ำขัง เข้าบ่เกิดครับ ตัวนี้มันเป็นตอซังเก่าครับ ไถก็ไล่ยากอยู่ครับ มันเหนียวหักเขา ไอ้พวกเขา กาลงอยู่เลิกๆ เลย นี่ครับ พามาดูครับนี่ นี่ สังเกตเบิ่งสิเห็นน้ำเลยครับนี่ เป็นหนองเลยเนี่ย มีสิทธิ์ติดลมเลยนะครับ รถลงไป โอ้ อันตรายครับ สิไถสาดออกก็บ่ได้ครับ มันสิเลิกลงไปอีก มีแต่กบเข้ามาเลยครับพี่น้อง จานคอก็ไปกบแล้วครับ ข้างนี้มันเลิกแล้ว เพิ่นบ่สาด บ่สาดออกครับ ต้นปอพันธุ์ครับพี่น้องนี่ ปอพันธุ์ มีเขตใดเอิ้นคือกันบ่ครับเนี่ย มาลอกเอาเปลือกมันครับ ไปเฮ็ดเชือกมัดดีๆ ครับ เหนียว กกปอพันธุ์ นู่นข้าวครับ ข้าวก็มีนะครับนี่ เป็นนาคลองน้ำครับ นาใต้อ่าง พู้นครับ อ่าง มีแต่นาคูนะครับ แถวนี้ นาคูนาคำ อุ้ย ข้าวงามอยู่เด้ เนาะ อู้ ข้าวงาม สวยๆ ครับ 5 ไร่ครับติ สองงาน ตัวนี้ก็ 5 ไร่ครับ เขาแบ่งกันผู้ละ 5 ไร่ นาตรงนี้ส่วนมากสิได้รับราชการครับ เฮ็ดงานเกี่ยวกับราชการ แทบที่ทุกคนเลยครับ เป็นซุมเขาเป็นครูครับ เป็นราชการ ส่วนมากเป็นครูครับ มีตำรวจแหน่ ครูแหน่ ครูตำรวจผู้หนึ่ง น่าสิแม่นผู้หนึ่งล่ะครับ คันจำบ่ผิด อ่ะ มาดูครับ บาดนี้ จารย์ค้อสิติดหล่มบ่ เสียวเด้อครับนี่ ติดก็สิติดย้อนใบมีดเด้อ ใบมีดสักคันเทื่อหน้า มันบ่หวิด มา ลุ้นกันครับพี่น้อง เอาใจซอยจารย์ค้อครับ โอ้ ไถออกสู่ปีเนาะ เอียงแล้วครับ เอียงแล้วครับ เลิกแล้วครับ เลิกแล้ว อ๋อ น่าจะแข็งอยู่ครับข้างล่าง ดินแข็งอยู่ครับ สบายมากครับ เออ เดี๋ยวให้ค่าแสดงเป็นรางวัลขวดหน่อยหนึ่ง นะ เว้าเล่นครับ ทีมงานเฮาปลอดสารพิษครับพี่น้อง สุรามีระยะครับ ทางมันหนาครับ ไปบ่ขอ เห็นว่าไถยากๆ เมินๆ กะราคาส่ำเก่าแล้วครับพี่น้อง เผลอๆ ต่อเฮาลงอีกครับ คือปีกายนี่น้ำมันลงครับ จนผมบ่อยาก บ่ออกงานเลยแล้วครับ ปีกายบ่รับ รถก็หลายครับ บางคันก็มาตัดราคากันครับพี่น้อง แข่งราคากันลงครับ ทั้งที่จริงแล้วมันถืกอยู่แล้วนะครับพี่น้อง ราคา มันม่วนว่าสิคุ้มปานนั้นครับ มันพออยู่ได้ซื่อๆ ครับ ส่ำราคาเก่ามันน่ะ ก็ยังมาพากันแข่งกันลงอยู่ครับ รถเกี่ยวคือกันครับพี่น้อง ย้านแต่บ่ได้เกี่ยวครับ ลงได้แล้วก็เอารถหนีครับ บ่เกี่ยวซ้ำ ผู้อยู่นี่แหละครับ จำเป็นต้องได้เกี่ยวครับ จำใจเกี่ยวไปครับ แต่ว่าปีนี้ตัดสินใจเด็ดขาดครับพี่น้อง บ่เอาแล้วครับ ราคาบ่ได้ก็คือ พิจารณาซะก่อนพี่น้อง มันบ่ไหวครับ ลงอยู่ น้ำมันน่ะลงอยู่ครับปีกาย แต่ว่าค่าอะไหล่มันบ่ลงนำครับ ซ่อมรถแต่ละเทื่อนี่ใช้เงินล้วนๆ ครับพี่น้อง ใช้หลายพร้อม รถเกี่ยวรถไถนี่บ่ต่างกันหรอกครับ ถ้ามันเก่ามันใช้งานหนักมา มันสำรวจรถครับ อ่ะ พอได้พี่น้อง จารย์ค้อได้สองรอบละ ไปแล้วครับบัดนี้ โอ้ กระจกรถหกล้อครับ มาใส่ ไป ลุยงานครับ สู้ต่อไปครับ เป็นกำลังใจให้ทุกคนครับพี่น้อง ครับผม ขอบคุณที่รับชมนะครับ ฝากกดไลค์กดแชร์ด้วยครับพี่น้อง คลิปหน้ามาพ้อกันใหม่ครับ สวัสดีครับผม